오늘 경건의 생활이라는 시간 두 번째 시간을 갖습니다. 계획の生活 2番目の時間ですけども 경건하다 하는 것에 대해서 여러분 저번 주에 말씀을 기억하십니까? 皆さん経験ということについて先週から続いて学びますけれども、経験の意味を覚えていらっしゃいますか？ 물론 경건하다 하면 우리가 기도하는 생활, 말씀의 생활, 많은 생활들을 우리가 생각하게 됩니다. 経験の生活を言われたら祈りの生活、礼拝の生活とか思い浮かぶと思いますけれども、 뭔가 거룩 이런 것을 우리가 생각하기 쉽습니다. 聖なる聖なる聖なるというのが経験な生活かなと思うかもしれません。 그거는 방법에 지나지 않고요. それはただの方法でしか過ぎないかもしれません。 그것을 왜 하는 거예요? 왜? なぜ礼拝し、なぜ祈り、なぜ 그것이 제일 중요하다고 생각합니다. その根本となるものは何でしょう？ 그래서 그렇다면 경건의 기본이 되는 것이 무엇인가에 대해서 저번 주에 생각해 봤습니다. 経験の基本について先週考えました。 그래서 무엇을 기억하고 계시죠? 皆さん覚えていらっしゃるもの何かありますか？ 경건의 비밀이요 하고 한 말씀을 기억하십니까? 皆さん経験の奥義ということでちょっと前テモテの第一の手がもうちょっと前を見たと思いますけれども、 무엇을 경건의 비밀이라고 했습니까? 経験の秘密、経験の奥義は何だと学びましたか？ 예수 그리스도. イエス・キリストであると学んだと思います。 예수 그리스도를 경건의 비밀이라고 했어요. イエス・キリストは経験の奥義であるということ 그래서 です。 예수 그리스도가 이 땅에 오신 것도 경건의 비밀이고요. イエス・キリストが神様であられるにかかわらず地上に来てくださったこれも経験であり、 이 땅에서 사신 것도 경건의 비밀이고요. そして人間のように過ごされたこの地上の生活も経験であり、 그분께서 십자가에 달리신 것도 경건의 비밀이고요. そして十字架で疲れたことも経験の奥義であり、 그리고 부활하신 것도 경건의 비밀이고요. そして蘇られたことも経験の奥義だと学びました。 그리고 장차 다시 오실 그 주님이 경건의 비밀인 줄로 믿습니다. そしてまた再び来られるイエス・キリストも経験の奥義であると信じます。 다시 말해서 우리가 경건의 삶을 살고 경건해야 될 이유가 뭐냐면 그 예수 그리스도를 나타내는 삶, 그 삶 자체가 바로 경건하다라는 것에 우리가 돌아가야 될 줄로 믿습니다. 私たちが生きる目的がすべてイエス・キリストであるということであります。 주체가 있고 객체가 있는 것이죠. 主体があって客観的なものがあるということですね。 주체라는 것은 뭐냐면요, 중심되는 거예요. 主体は中心になるものであり、 객체는 따라가는 겁니다. そしてそれについていくものがあります。 예를 들면 요즘은 이제 전기로 다 이제 구동을 해버리니까 그러는데 옛날에는요 기관차가 있었습니다. 昔はですね、汽車、電車と言いますけど、機関車がありましたが、 그래서 앞에 있는 동력이 있는 엔진이 있는 그 거기에 불을 떼면요 이제 칙칙폭폭 이게 바퀴가 돌아가가지고 맨 앞에 있는 차가 뒤에 있는 객차를 갖다 다 끌고 가는 거예요. 一番前にあるですね、動力がついているですね、石炭を燃やしたりする列車、客車が一番前にありまして、その後ろにただ動力がついている客車についていく客車があったわけです。 만약에 이 주체되는 앞에 있는 이 차에서 연결된 것을 띄워버리면요 뒤에 있는 객차는 따라갈 수가 없어요. どんなに前で石炭を燃やしてもですね、途中のですね、客車同士をつないでいるこの連結器を離しますと後ろの客車はついてきません。 뒤에 아무리 좋은 것을 많이 담았다 그럴지라도 이것을 띄워버리면요 스톱해버리는 겁니다. どんな素晴らしい動力を積んだとしてもその連結器を離すと後ろの客車はついてこないんです。 다시 말해서 우리가 많은 기도 생활을 합니다. 私たちがどんなに祈っても、 말씀 생활을 성경을 많이 읽어요. どんなに聖書勉強しても、 가난한 사람들을 많이 도와주고 있어요. どんなにボランティアをしても、 좋은 일을 많이 했습니다. いいことをどんなにたくさんやっても、 그렇지만 주체 대신 예수 그리스도와 분리된다면 그것은 경건한 것이 아니라는 겁니다. どんなことをしたとしてもイエス・キリストと離れているのであればそれは何の関係もないんです。 그래서 경건의 생활의 제일 주체가 되는 것은 예수 그리스도인 줄로 믿습니다. ですから経験の生活の一番中心になるのはイエス・キリストであると信じます。 아멘. アメン。 그렇기 때문에 우리가 예수 그리스도를 더욱 믿고 가까이 가기 위해서 기도하는 거예요. ですからその離れたくないイエス・キリストにもっと近づくために祈るんであり、 더 주님을 깊이 알려고 말씀을 묵상하는 거예요. そしてどうやってついていけばいいか、そのご自身であるイエス・キリストについて知らなければなりませんから聖書勉強をするんです。 자, 우리가 이렇게 하나님과 계속적인 교제를 하기 위해서 경건의 생활을 하는 겁니다. このようにですね、イエス様ともっと人格的に交わる人格的な交流を深めるために私たちが経験の生活をするんです。 하나님의 뜻을 알기 위해서 경건의 생활을 하는 そして 거예요. 神様が私に持っておられる本音を知るために聖書を学び信仰生活をするんです。 그것을 통해서 우리들 삶 가운데 좋은 열매가 맺어지게 됩니다. そして神様の本音を知り神様の本音に従っていくときに良い実がなります。
자, 이렇게 주체를 따라가서 우리가 하나님의 말씀에 순종하고 경건의 삶을 살아야 되는데 거기에 대한 우리의 자세, 성도로서의 자세는 어떠한 것인가에 대해서 오늘 한번 생각해 じゃあ 보려고 目 해요. 的は分かりました。理由も分かりましたけれども、じゃあ私がそれをするにあたって、どのような態度を取るべきかということを考えたいと思いま 제일 중요한 것은 주체라 그랬습니다. す。大事なことは主体であり、 예수 그리스도 중심으로 하는 것이에요. その主体はイエス・キリストを中心に生きることであ 그 りま 다음에 す。 우리의 자세가 필요하다는 その 거죠. 後に私たちの姿勢を見ていきたいと思いま 오늘 す。 본문 말씀 보니까 성도는 경건에 이르는 연습을 해야 된다라고 말씀하고 今 있습니다. 日本文読んでいただきました後半に経験のために自分を鍛錬しなさいとあります。 경건에 이르도록 내 자신을 연단해라 말씀합니다. 経験のために自分を鍛錬しなさいと本文の後半にあります。 연단이라는 말을 다른 말로는 연습해라 이렇게 얘기할 수도 まあ 있죠. 簡単に言えばですね、練習するということですね。 연단은 쇠라든지 이런 것을요 더 강하게 하여서 뜨겁게 했다, 차갑게 했다, 뜨겁게 했다, 차갑게 했다라는 하는 그런 작업을 얘기합니다. この鍛錬という意味はですね、また金属とか加工物をですね、火に入れて熱くして、そしてまた冷たくして、また熱くして、また冷たくして、このようにしていくことを意味します。 이 작업에 있어서 이 작업에서 중요한 건 뭐냐면요. 반복한다는 거예요. この作業において大事なことは繰り返すことです。 똑같은 것을 반복하는 것은요. 별로 하기 싫어합니다. まあ大体ですね、子供たちもね、同じことを繰り返すの嫌がりますね。 그런데 이 반복하는 것으로 말미암아 우리는 실력을 쌓을 수가 있어요. でもその繰り返すことによってのみつけられる実力があります。 한국의 축구 선수 중에 손흥민이라는 사람이 있습니다. 孫 손상. さんというですね、韓国のサッカー選手がいらっしゃいますが、 영국에서 토트넘에서 아주 좋은 활약을 해서 일본에서도 부럽다 이렇게 얘기를 하죠. イギリスのチームに入ってですね、日本でも有名らしいです。私は知らないですけど、有名らしいです。 그런데 그 친구가 그렇게 골을 잘 넣고 그런 이유는요. 하루에 수도 없이 골을 넣는 연습을 한다는 거예요. まあ彼がですね、ただでよく得点が取れるわけではなくてですね、ゴールを入れる練習を本当にたくさんするそうです。 그 선수가 그 위치에만 있다 그러면 골을 넣을 수 있는 가능성이 높아진다는 거예요. ゴールを入れるゴールの場所じゃなくてね、ここに孫選手が立つと、あそこにもうボールが入る、ゴールが入るぞっていうそういう位置があるそうですね。 같은 장소에서 수도 없이 똑같은 슛 연습을 했다는 거예요. なぜならば彼はですね、そのゴールからどれぐらいの位置、これぐらいの位置とこう決めて、そこからもう何万回もそこから練習した、ゴールを入れる練習をしたというんです。 옛날에 돌을 닦는 그러한 도사가 한 명 있었어요. 道をですね、極める、まあ日本でも剣道士ですね、修行者がいた修行者がいましたけれども、 옛날에 도는요 글을 잘 쓰는 거, 昔のまあ道といえばですね、書道の道ですね。 그다음에 또 무도를 잘하는 거, 활을 쏘고 칼싸움을 잘하는 거. 剣道とか柔道とかの、まあ武道と言われる道。 그런데 이 사람이 활 쏘기 연습을 하는데요. 스승님이 이런 말씀을 하는 거예요. 指を矢をいるんですか、矢の練習。矢をですね打つ練習をするんですけど、師匠が言いましたね。 멀리에 점을 하나 이렇게 딱 찍었습니다. 遠くにですね点をポンと置いて、 그리고 하는 말씀이 뭐라 그러냐면요. 활 쏘는 건 안 가르쳐 주고요. 너가 저 점을 보고서는 이 주먹만큼 크게 보일 때까지 저 점을 보고 있으라는 거예요. それでその弓矢をどのように打てばそこの点に入るかということを教えないでですね、あそこにちっちゃく見える点がですね、大きく見えるまであそこを見つめていなさいと教えたらしい 근데 ですね。 좀처럼 그게 보이지 않죠. なかなかそう大きく見えるはずがないです。 근데 遠 어느 いです 날 から。 이게 주먹만하게 보이기 시작한 거예요. ところがですね、そのまあちっちゃく見えていたその点がですね、まあ握り拳ぐらい大きく見え始めたそうです。 스승님 드디어 이게 주먹만하게 보였습니다. 先生もう大きく見え始めましたよ。 그랬더니 이 스승님이 하는 말씀이 요번에는 수박만큼 보일 때까지 그걸 보고 있으라는 거예요. もう握り拳ぐらい大きく見えた。じゃあね、今度はスイカぐらい大きく見えるまでよく見なさいと言いました。 그리고 이것을 보다가요 어느 날 득도를 한 거예요. そしてそれをずっと見ていたらまたね、まあ大きく見えました。 스승님 수박같이 보여 이제. 先生、おっしゃった通りスイカみたいに大きく見えるようになりましたよ。 그때 이번에는 대문짝만하게 보일 때까지 보라는 거예요.
扉ぐらい大きいです。スイカじゃなくて今度は扉ぐらい大きく見えるまで見てなさいって言ったんですね。 그리고 나중에는요, 결국에는 하늘만큼 보일 때까지 보내는 거예요. 最後はです、どこまで行ったかというと、もう空のように天のように見えるぐらいまであそこ見てなさいと言ったんですね。 그리고 뭐라 그러냐면, 그렇게 되면 너가 아무 데나 써도 다 맞을 거다. 그렇게 얘기하는 거예요. それぐらいね、見えるようになったらどこに弓を行ってもちゃんとね、矢を行ってもちゃんと入るでしょうというお話でありました。 결국 수련이라는 것은 뭐냐면, 자기가 어떠한 상황과 어떠한 동작을 취하더라도 똑같은 효과를 발할 수 있는 그런 실력을 그렇게 수련이라고 얘기하는 거죠. というのはですね、その修練というのは何を意味するか、修行というのは何を意味するかというと、あなたがどういう状況に置かれても、どういう環境に置かれても言い訳にせずに、そこに当てることができるのであれば、それが実力だということであります。 아이들이 수련하는 것과 어른이 수련하는 것은요, 좀 차이가 있어요. 子供たちと大人は少し差があると思います。違いがあると思いますが、 어른들은 많은 것들을 경험해 왔기 때문에 어떠한 것을 함에 있어서요, 그래 좀 동작이 빨라요. 大人はですね、ある程度積み重ねてきたものがありますから動作が早いです。 그래서 요즘 이제 바이올린, 첼로, 플룻, 클라리넷 또 뭐가 있죠? 색소폰 이런 것들을 이제 여러분들이 이제 배우시는 분들이 많이 늘어났습니다. 教会の中でいろいろ楽器をね、初めて神様を賛美したいという方が増えてきましたけれども、 어른들에게 자, 나 같은 죄인 한번 연주해 볼까요? 그러면요, 바이올린이었다 이렇게 탁 대고 탁 준비를 해요. でもう大人にですね、じゃあアメージングレースちょっと弾いてみましょうかってバイオリンの方に言いますとね、もうすぐにですね準備するんですね。 그래서 시작해서 나 같은 죄인 이렇게 연주를 합니다. そして3はいと言ってですね、アメージングレース始まるんですけど、 근데 어린 아이들한테 가르치는 이게 안 통한 거예요. 子供たちはそういうわけいかないじゃないですかね。 자, 같이 연주할까? 그러면 애가요, 그냥 꾸물락꾸물락 대요 막. 子供たちにじゃあアメージングレース弾こうかって言ったらね、何をやろうかなと考えてます。 아, 그러면 이걸 턱에 여기 받침을 잘해서 여기다 대는 거야 가르쳐야 되고요. まず最初にですね、バイオリンはね、こっちのね肩にね乗せるんだよから教えて。 그러면 이것만 대고요. 이거 활을 안 켜요. 그냥 가만히 있어요. そうするとね、これ乗っけるだけしてですね、今度は弾こうとしないから、 활을 여기다 올려놓는 거야. 今度は弓をねこっち持ってでこうしてねやるんだよ。 시작할 때까지 시간이 많이 걸리는지 몰라요. アメージングレースのああやるまですごく時間かかるんですよ。 그러면서 제가 시험에 많이 들었습니다. 子供を教えながらですね、教える方がですね試みられまして、 근데 하나님 깨달음을 주시는 거예요. 子供を教えることを通して悟りをもらいました。 이렇게 기다려주는 것이 목회다, 나 이렇게 가르쳐 주시는 것 같아요. これはねできるようになるまでね待ってあげるということが教育かな、牧会かなと思いました。 모든 사람이 다 잘할 수 있는 건 아니잖아요. もうそれを教えたからってすぐに明日からできるわけじゃないですよね。 이렇게 우리가 연단한다는 것은요, 수도 없이 바이올린을 올려놨다 내려놨다 올려놨다 내렸다 하면서요, 어느 날 어느 순간에 어떤 곡이 딱 시작되더래요, 한 번에 그냥 짱 하고 연주가 되는 거예요. 毎日ですね、もうここに肩に乗っけて、そして弓を乗っけて、これを何回繰り返してですね、ある時ね、じゃあアメージンググレース弾こうかなってすぐにパッとできるようになるんですね。 그것처럼 우리 신앙생활도 마찬가지라는 거예요. 私たちも同じだと思います。 항상 예수님의 모습이 나타나야 돼요. 私たちはいつもですね、クリスチャンとしてイエス様の愛が現れなくちゃいけないのに、 어떠한 삶 가운데도 예수님의 형상이 나타나야 돼요. どこを切っても金太郎飴のようにイエス様が出てこなきゃいけないのに、 예수님이 기본이라고 얘기했잖아요. イエス 그죠? 様が本体であり基本であると申し上げましたけれども、 그러기 위해서 수많은 반복이 필요하다는 겁니다. そういうなるためにはですね、多くの繰り返しが必要だということなんです。 세상에 많은 이야기들이 떠돌아다니고 ま 있습니다. たいろいろな情報が私たちの耳には入ってきます。 세상에 새로운 소식들도 들려오고 있습니다. そして新しいことも耳に入ります。 그러한 이야기들에 빠지는 것이 아니라 私たちがその新しい情報に溺れてしまうことではなく 근데 て、 마음의 중심은 예수님에 있어야 될 줄로 ど 믿습니다. んな時でも私たちの心がイエス様に向いてなくてはなりま 그게 せん。 중심이 돼야 되는 それ 거예요. が中心にならなくてはいけないんです。 세상에 정치 얘기도 많이 하고요. 多くの話が入ってきます。政治の 경제에 話、 관한 얘기도 많이 흐름이 経 있습니다. 済の話も入ってきます。 근데 그런 얘기 때문에 내 생각이 왔다 갔다 하면 안 되는 거예요. でも私たちがそれに心を奪われてはなりません。 한국에는 좌파가 있고 우파가 있다고 얘기를 합니다. 右派があり、左、左翼、右翼があるかもしれません。 근데 나는 어디도 속하지 않은데 저 사람은 좌파야 우파야 하고 정해버려요. でもですね、私はどこにも属さなくてもあの人は右翼、左翼と左向き、右向きというふうに決めてしまうんです。 나는 그런 사상가가 아닌데도 그렇게 얘기해버립니다. 私たちはそのように思ってなくても人は言うかもしれません。 심지어는 목사님들도 그런 얘기를
합니다. もう主のしもべたちも牧会者たちも言う場合があります。 저는 설교할 때 정치 얘기 안 해요. まあメッセージをするときに私たちは聖書の話だけします。 정치가가 아니기 때문에 그래요. それはですね、政治家ではないからです。 그렇지만 만약에 사회에 있어서 하나님 말씀에 부합한 행동을 한다면 그것은 하나님 말씀에 잘못됐다고 얘기해야 될 목사가 돼야 돼요. でもですね、社会に出たときにですね、神様の御言葉に照らし合わせてみて、これではないということを見たのであれば違うでしょうと、私たちは叫ばなくてはなりません。 오늘 본문 말씀에 망령되고 허탄한 신하라고 얘기를 하고 있습니다. 今日の本文にですね、俗悪な年寄り女がするような空想話を避けなさいとあります。 어떻게 생각하면 지금 세간에 떠도는 그러한 정치 이야기 우리의 삶에 밀접한 것 같지만요. 시간이 지나 보면 전혀 관계가 없는 이야기들이 얼마나 많은지 몰라요. 私たちの周りにはですね、時間が過ぎれば関係ない、私たちと何の関係もない話ばっかりが周りにあります。 그런 얘기에 빠지지 말라는 거예요. 私たちはそこに陥ってはなりません。 하나님 말씀 중심으로 살아야 神 되겠습니다. 様の御言葉だけに集中しなくてはなりませ 그 ん。 말씀으로 세상을 바라봐야 됩니다. そして御言葉を通して世の中を見なくてはなりません。 잘못된 것을 잘못됐다고 그때 얘기할 수 있는 거예요. でなければ私たちは間違いを見ても間違っているということができないんです。 그 다음에 성도는요, 경건한 생활을 해야 됩니다. また私たちは経験の生活をしなくてはなりませ 첫 ん。 번째, 허탄한 신화에 빠지지 마세요. 第一番目は空想話 두 に 번째는 それないでください。 경건한 생활을 해야 そして2 됩니다. 番目には経験な生活をしなくてはなりません。 주제가 경건한 생활인데 다시 말해서 이것을 다른 말로 표현하면 구별된 생활을 하십시오라는 말입니다. これは言い換えれば私たちが区別された生活をすべきだということです。 오직 하나님의 사람아, 너는 이것을 피하고 경건과 믿음과 사랑과 인내와 온유를 따라라 라고 우리에게 말하고 있습니다. 神様のために向かって、クリスチャンに向かって柔和と、そして忍耐を持って私たちがこれを身につけていかなくてはならないことを教えています。 이것이 하나님 기뻐하시는가 기뻐하시지 않는가 생각을 구별해야 되는 거예요. 私たちは世の中で生きていきながら、神様が喜ばれることとそうでないことを襟分けていかなければいけないということです。 구별하지 아니하면 나도 모르게 거기에 빠져갑니다. それをちゃんとフィルターにかけないと私たちは世の中の流れに従って生きるようになっています。 복 있는 사람은 악인의 길을 쫓지 아니하고 幸いな人は悪人の道に立たず、 오만한 자리에 앉지 아니하고 そして、悪く言う人のものの道には立たない、あざける者の道には立たないとあります。 오직 그 율법을 즐거워하여 주야로 묵상하는 자로다. そして神様の御言葉を昼も夜も口ずさむものであるとあります。 복 있는 사람은 자기가 앉을 자리를 안다는 겁니다. 祝福された人はですね、自分がどこに座るべきか、どこにいるべきかを知っているということです。 하나님 말씀의 자리에 앉아야 될 줄로 それは 믿습니다. 私たちが神様の御言葉の上に立たなくてはなりません。 우리의 생활 가운데 또 한 가지 세 번째입니다. 3番目に私たちの生活の中で、 경건함으로 주님의 재림을 고대해야 됩니다. 敬虔な生活をすることによって主を表さなくてはなります。主の 말씀 祭礼を表さなくてはなりません。 말씀을 한 구절 찾겠습니다. 御言葉を一箇所見たいと思います。 베드로 후서 第2のペテロ 3장 11절에서 12절입니다. 3章の11節から12節です。 먼저 일본어로 まず日本 봉독드립니다. 語からお読みします。3、はい。このようにこれらのものは皆崩れ落ちるものだとすれば、あなた方はどれほど清い生き方をする敬虔な人でなければならないことでしょう。そのようにして神の日の来るのを待ち望み、その日の来るのを早めなければなりません。その日が来ればそのために天は燃えて崩れ、天の万象は焼け溶けてしまいます。アメン。 자, 한국어로 또 봉독하겠습니다. 시작. 이 모든 것이 이렇게 풀어지리니 너희가 어떠한 사람이 되어야 마땅하냐? 거룩한 행실과 경건함으로 하나님의 날이 임하기를 바라보고 간절히 사모하라. 그날에 하늘이 불에 타서 풀어지고 물질이 뜨거운 불에 녹아지려니와. 아멘. 하나님의 날, 그러니까 예수 그리스도께서 이 땅에 오실 마지막 그날을 얘기하는데 그 날을 기억하면서 살아야 된다는 겁니다. 12節にありますように、神の日の来るのというのは、神の日が来られるというのは、これは再臨を意味しています。イエス様の再臨を待ち望んで生きなければならないということを意味します。 마지막을 알고 주님이 오시는 그날을 준비하고 사는 사람은 이 세상에서 경건하게 살 수밖에 없습니다. もうですね、イエス様が再臨されるということ、そして私たちの終わりに人生終わりがあるということ、その終わりの後にまた私たちが準備しなければいけないことがあるということを知れば知るほどですね、今経験に生きるしかないんです。 사람이 자기의 마지막을 알면요 경건해지는 것 같아요. 自分の最後を知っている人はですね、経験になるしかないんじゃないでしょうか。 아무리 돈이 많아도
내가 살 날이 며칠 안 남았다고 생각하면 그 가진 것 좀 보람 있게 쓰고 싶어 하는 것이 사람일 겁니다. お金をもしですね、たくさん持っている人が、あと数日の余命だと言われたときに、その残されている財産をどのように使うべきかを悩むはずです。 우리에게 예배해 주신 그 하늘나라의 귀한 하나님의 선물을 우리가 받을 사람으로서 산다면 이 땅에서 우리가 더욱 주님의 영광을 위해서 살 수 있을 줄로 믿습니다. 私たちが生きている間、与えられているものが全て神様から与えられているものだということを知っている人は、私たちがその後にどのように生きるべきかということを知っているのであれば、与えられたものをどのように使うべきかについて考えるはずなんです。 주님께서 이 땅에 오실 때에 그냥 우리의 영만 하나님 나라에 들어가는 것이 아니라 우리의 몸도 부활의 형체가 돼서 하나님 나라에 들어갑니다. 私たちはですね、主が再臨された時に私たちの霊だけが神様の国に入るのではなくて、私たちの体も栄光体に変えられて一緒に入ります。 물론 죄의 이 덩어리가 그대로 들어가는 것이 아니라 변화가 되어서 하나님께 들어갑니다. もちろん私たちのこの腐ってなくなる体そのまま入るのではありません。 그렇기 때문에 이 땅에서 우리의 몸을 어떻게 우리가 사용하고 그리고 또 하나님의 일을 하느냐 이 몸도 참 중요하다는 겁니다. ですから私たちの霊だけが入るのでないとすれば、私たちの体も入るわけですから、その体、与えられた体をどのように管理し、どのようにこの体を生きるべきかということも考えなくてはなりません。 사람은 세 가지로 나눠진다 그러죠. 人はですね、3つに分けられるというふうに言ってあります。 육이 있고요. 肉があり、 그다음에 혼이 있고요. 魂、 그다음에 영이 있습니다. 心とも言われます。また霊があります。 육신은 우리의 눈에 보이는 이 몸 껍데기를 얘기하고 있고요. 肉というのは私たちの目に見える皮膚とか骨とか皮とかですね、そんなもんです。 혼이라는 것은 우리 속에서 들어있는 내 생각하는 것들을 얘기합니다. 魂または心というのはですね、私たちの中にあるもので見えるものではありません。 혼이라는 것은 마음이라고도 얘기합니다. それをですね、心とも表現します。 정신이라고도 얘기해요. また精神というふうに言った人もいます。 내가 하고자 하는 의지라고도 また 얘기합니다. 私がこうしようという意志という人もいます。 이것이 혼의 부분이에요. これは魂の will の部分ですね。 또 영이라는 부분이 있습니다. 霊もあります。 이 영은 하나님께서 우리에게 주신 부분이에요. これはこの霊というものは神様がくださるものです。 그래서 이 혼이 내가 가지고 있는 혼, 마음, 정신, 의지 이런 것들이 이 육신을 따라 사느냐, 이 영을 따라서 사느냐라는 것이 바울의 이야기였던 것입니다. ですからパウロが言ったのはですね、この私たちが持っている肉の考えに従って歩むのか、そうじゃないと神様がくださった霊の考えに従って歩むのか、それを私たちが心の部分で選ばなくてはいけないという。 근데 경건의 삶이라는 것은 이 혼이라는 내 마음을 가지고 이 육신도 거룩하게 살려고 노력해야 되고 하나님께 더욱 이 영에 가까워지려고 노력하는 삶, 이것이 경건의 삶이라는 겁니다. 敬虔な生活というのはこの両方の部分ですね。肉の部分も神様に喜ばれる考えを心、肉の生活をしなければいけないし、また霊もですね、神様の霊、神様が喜ばれることが何なのかを選んでいく、これを両方することを敬虔と言います。 그래서 영도, 육도, 혼도 다 하나님께서 원하시는 그러한 삶에 살도록 노력하는 것이 경건의 삶입니다. ですから全ての部分、この3つに分けられる全ての部分で神様に喜ばれることを選んでいくことが敬虔な生活で 이 す。 몸을 가지고 우리가 하나님 나라에 들어가기 때문에 그렇습니다. なぜならばこの体を持って神様の国に入らなければならないからです。 하나님의 나라에 들어갈 때는 완전한 모습으로 변화되어집니다. 神様の国に入るときにはですね、完全な体に変えられて入ります。 그러기 위해서 우리가 매사에 말조심을 하는 것이고요. ですからそのために私たちは言葉も気をつけるんです。 그리고 기도하고 묵상 생활을 하는 것이고요. そして祈ってまた御言葉を黙想する生活をするんです。 기도하고 묵상하는 것은요, 내가 하는 거예요. これは私たちが祈ったり御言葉の生活をすると私が選んですることです。 묵상하는 것도 기도하면서 묵상하고 그런 것도 내가 생각하는 거거든요. 私たちが黙想することも私が考えることであります。 그런데 하나님의 말씀에 합하기 위해서는 주의 말씀, 성경을 묵상하지 않고서 하나님의 뜻을 알 길이 없는 거예요. でも私たちが神様の御言葉を、御心ですね、神様の本音を知るためには神様の御言葉を読まずに知ることはできないんです。 어떤 사람은 기도하고 하나님 말씀 받았으니까 난 이렇게 하겠다고 어떤 행동을 합니다. ある人がですね、祈って神様の聖書の御言葉を読んでは私はこのように生きると決心しました。 그런데 말씀을 보지 않고서 하나님의 뜻을 알 길이 없는 겁니다. でもですね、もしかしてここに神様の御言葉を読んだという行為がなければ、それは神様の本音を知った、御心を知ったとは言えないんです。 하나님은 말씀을 통해서 우리에게 하시고자 하는 것을 말씀하셨어요. 神様はいつも私たちに私たちの本音を教えてくださるときは必ず聖書の御言葉を通して教えてくださいます。 이 말씀을 깨닫는 사람은 전도하는 생활을 합니다. この御言葉が分かる人はですね、悟った人は伝道する生活に変わります。 전도라는 것도요, 경건의 삶이라는 겁니다. 伝
伝道というのも道の道の字が入りますけども、これも経験に入ります。 전도하면서 자기 믿음을 사람들에게 간증하게 되거든요. なぜならば伝道しながらですね、自分の神様との関係を紹介することになるからです。 사실은 전도하는 것이 다른 사람의 전도하는 것이기도 하지만 자기를 위한 것이기도 합니다. この伝道というのはですね、もちろん他の人がイエス様を信じてほしい、救われてほしいということにもなりますけれども、その返せば自分のためにもなります。 여러분 전도하면서 자기는 하나님 안 믿는다고 얘기하는 사람 없잖아요. 皆さん伝道しながらですね、教会来てください、救われてくださいって言いながら、私は神様を信じませんけどねっていう人はいないですよ 이런 ね。 사람 있어요? 야, 내가 야마나시 중앙교회 가보니까 그 교회 별론데 말이야. 야, 그 교회 한번 와볼래? 이런 사람 있어요? まあですね、山梨中央教会ってね、別に大したことない教会だけどね、行ってみるっていう人はあんまりいないと思うんですね。 아니에요. 난 하나님 믿습니다. 神様を信じますよ。 그 하나님 정말로 위대하신 하나님을 내가 경험했습니다. そしてその神様、本当に素晴らしいいい神様なんですよ。 당신도 한번 믿어보면 놀라울걸요? 本当に信じてみてください。わかりますから。 이것이 전도 아니겠습니까? これが伝道じゃないですか。 그러니까 전도 생활을 한다는 것은 내가 하나님을 고백하게 돼 있어요. 伝道するということは結局自分のためになります。 하나님을 찬양하게 돼 있습니다. そして神様に栄光を返し、神様を賛美する生活にな 이것을 ります。 무엇보다 기뻐하시는 분은 우리 하나님이세요. そしてこれを誰よりも喜んでくださる方は神様ですから、もっと 그래서 したくなります。 예수님께서 마지막에 제자들에게 말씀하시기를요. イエス様は弟子たちにおっしゃいました。 너가 땅끝까지 이르러서 내 복음의 증인이 되라라고 弟子た 말씀하셨어요. ちにおっしゃった最後の言葉はですね、もう地の果てまで私の証人になりなさいとおっしゃったんです。 그러면서 너가 내 이야기를 이 십자가의 이야기를 부활의 이야기를 네가 증거할 때에 손을 얹을 때 병이 나을 것이다라고 얘기하고 そして 있어요. あなた方がこの十字架の話、そして神様の話をするときに、あなた方が言ったところで神様の御業が起こるはずだよと言ったんです。 너가 예수 그리스도의 복음을 증거할 때에 귀신 보고 나가라. 그러면 귀신이 도망간다고 얘기했어요. そしてあなたがイエス・キリストの皆によって悪魔サタン退けと言ったら、あなたが祈ったって退くんですよと言ったんです。 너가 마음을 다해서 기도할 때 그것이 이루리라고 말씀하셨습니다. そしてイエス様じゃなくても、あなた方がやってもですね、あなたの御言葉、イエス様の皆によって祈ったことはその通りになるんですよと言ったんで 그래서 す。 많은 사람들이 착각하는 것이 하나 있어요. でもですね、多くの人が錯覚することがありますよ。 무조건 손대고 기도하면 병이 치료받는 것이 아닌다는 거예요. 何でもですね、手を置いて祈ればですね、癒されると。 우리가 복음을 증거할 때 그러한 일들이 나타난다고 성경은 말씀하고 있는 거예요. 聖書の条件を抜いてですね、そこだけ言うんですね。聖書が言っているのは、福音を伝えるとき、伝道するときに手を置いて祈ればと言ったんです。 할렐루야. アメン。 어떤 병원에 저기 혈액암, 백혈병이죠. 걸리신 분이 계셨어요. ある方がですね、白血病にかかりました。 목사님, 저기 제가 아는 사람인데 가서 기도 좀 해주세요. 先生、私がね、知り合いでね、白血病にかかってるんですよ。ちょっとね、病院行って祈ってくれませんかって言うんですね。 그분은 가끔 바자할 때라든지 행사할 때 가끔 오시는 분이세요. その方はですね、礼拝はしないんですけれども、教会の行事には時々いらっしゃったんです。 가서 기도를 했습니다. 行ってお祈りしました。 근데 그냥 기도만 해서는 안 될 것 같아요. そしてお祈りだけしちゃいけないと思いまして、 성경 말씀을 읽어드렸어요. 頼まれてもない聖書を読みました。 오랜 세월 동안 피가 나오는데 멈추지 않는 여인의 이야기였습니다. それはですね、もう長い間血がずっと流れ続ける長血の女性の話を聖書にありますかしてあげました。 그런데 예수님의 옷자락을 잡는 순간 그 피가 멎었어요. でもですね、その女性はですね、長くその病気を患っていたにもかかわらずイエス・キリストの衣の裾を触っただけで癒されたんです。 오랜 세월 동안 병원을 다녀도 치료받지 못하고 재산을 다 탕진했는데 예수님을 붙잡을 때 낫는 역사가 일어났습니다. そのですね、聖書の中の女性はですね、病院に行くこともできない、癒されることができなかったのにもかかわらずイエス様のその衣の裾を触っただけで癒されたんです。 당신도 예수 믿으면 이런 기적이 일어나요. あなたもイエス様を信じればこの聖書に書いてある女性のようなことは今でも起こるんですよと言いまし 그랬더니 た。 그분이 이런 얘기를 해요. その方は言うんですね。 센세, 私もそんなことが起こるでしょうか? 목사님, 나한테도 이런 일이 있을까요? 그러시는 거야. 나한테, 그럼요, 일어나죠. 当然です。聖書の話は今もありますよ。 기도합시다. お祈りしましょ 기도를 했어요. う。お祈りしました。 하나님, 우리에게 능력이 없지만 私たちには力がありません。 주님께서 치료해 주세요. 主がなさってくださいと祈りま 예수님의 した。 이름으로 기도합니다. イエス様 간절히 の皆によっ 기도했습니다. てお祈りしますと切に祈りました。 그리고 사요나라 빠이빠하고 돌아왔어요. グッバイ、さようならしました。 그 다음 주에 병원에 갔어요. また病院に行ってみますと、 그랬더니 그분이 이런 얘기를 해요. その方が言うんですね。 목사님, 기적이 일어났어요. 先生、奇跡ですよ。 그 수치 혈액 가운데 백혈병을 진단하는 수치 가운데
영이 되어야 되는 수치가 500까지 올라가는 수치가 있었대요. その方はですね、その白血病だと言われた時にですね、いろんな検査をして、ある数値がですね、ゼロにならなければいけない数値が500まであったん 이게 です。 70까지 떨어진 거예요. それが70まで下がったんですよ。 하나님께서 말씀대로 치료해 주신 거예요. 神様の御言葉の通りじゃないですかと言いま 우리 した。 또 기도합시다. また祈りましょうと言い 또 ま 기도를 した。 했어요. また祈って、 또 간절히 기도하고 돌아왔어요. 切に祈って、 다음 주에 소식이 없는 거예요. また次の週になったんですけど、何の連絡もないんですね。 그래서 제가 전화를 했죠. 何の連絡もないのでですね、 병원에 또 가려고 그러는데요. 今から病院行ってもいいですかと電話をしていまし 그분이 た。 그럼 목사님 이제 오지 마세요. 先生、来ないでくださ 그래서 제가 깜짝 놀랐죠. 왜 그럴까 い。な 싶었는데 なぜでしょうか、祈った 하시는 のに。 말씀이요. 이제 수치가 제로가 되어 퇴원했어요. もう数値がね、500あった数値がゼロになって退院しちゃったから来なくていいですって言うんですね。 할렐루야. はじめ、 복음을 증거할 때 예수님을 믿을 때 이러한 큰 역사가 일어나는 줄로 믿습니다. 福音を伝えるとき、伝道するときにこのような奇跡が伴います。 자기의 이익을 취하려고 自分の利益のために、 내가 부자가 되기 위해서 自分が豊かになるために、 내가 성공하려고 하나님을 이용하는 사람이 아니라 自分が成功するために神様は私の味方をしてくださいじゃなくて、 참된 경건은 本当の経験というのは、 주님의 이름이 높임을 받아야 할 줄로 믿습니다. 主の皆が高くなることだけを考えることです。 예수님이 증거될 줄로 イ 믿습니다. エス様が伝えられることだけを考えることです。 이것이 경건의 비밀입니다. これが経験の奥義なんで 그리고 す。 실질적으로 우리가 살아야 될 경건의 삶인 そして 것입니다. 私たちができる経験の生活なんです。 여러분 우리가 교회 왜 나옵니까? なぜ皆さんここにいらっしゃいますか？ 우리 교회 나와서 우리가 교회 뭐 어떠한 많은 재물을 내가 얻으려고 교회 나오는 거 아니지 않습니까? 皆さん人生うまくいくためにここにいらっしゃいましたか？ 우리가 교회 나오는 이유는요 하나님을 진실로 믿기 때문에 나오는 거예요. 私たちはイエス様の皆を高くするためにここに集まったと信じます。 예수님의 그 사랑에 감동되어서 세상을 이기고 싶어서 교회 나오는 거예요. そしてイエス様は私たちを愛してくださるその愛があまりにも大きくて、この愛をですね、この自分のものにして勝利したい。だからいらっしゃいましたよね。 여러분 왜 교회 와가지고 여기 걸레질하면서 청소하시고 왜 힘들게 교회에서 왜 봉사를 하세요? 皆さんアルバイト料もいただけないのなんで奉仕なさるんですか？ 교회 오면은 편하게 여기 안락은재 앉아서 쉬라고 그러는 사람 없고 항상 와가지고 목사님 여기 집사님 여기서 접시 좀 닦아요. 집사님 여기 빗자루 질지 마세요. 왜 봉사를 자꾸 이렇게 하게 합니까? 皆さんもう本当1週間疲れていらっしゃったのに、なぜ教会にいらっしゃったらまたもっと一生懸命奉仕なさるんですか？ 아유 목사님 한번 입장을 바꿔놓고 생각해보니 일주일 동안 내 힘들고 왔는데 교회 왔더니 또 일하라 그래요. もう山梨地方教会はもうあれもやれこれもやれ、なんかいっぱい仕事があって、なんで1週間も本当に疲れてるのに、なんで教会に来たらもうあれもこれも奉仕しなきゃいけないんですか？考えたことないんですか？ 시켜서 하시는 분이 한 분도 안 계세요. 皆さんこれはですね、奉仕というのは誰かにやらされてやるものじゃないでしょう 여러분들이 스스로 와서 다 하시는 거예요 보니까. 皆さん本当に神様からいただいた恵みがあまりにも大きくて嬉しくて感謝でするんじゃないんですか？ 힘드니까 좀 쉬셨으면 좋겠는데 땀 흘리면서 뻘뻘 흘리면서 교회 청소하고 음식 만들고 그러시잖아요 여러분. 皆さん本当1週間に本当休みもないほど働いてこられて、1週間日曜日ぐらい休むというのが普通考えなのに、汗をかきながらこの上まで上がって10時間まで登るんじゃないんですか？ 예수님의 사랑이 너무나 크기 때문에 イエス様の愛があまりにも大きいからなんでしょう。 예수님 때문에 우리가 신앙생활하는 줄로 イエス様 믿습니다. の愛あまりにも感激して私たちが信仰生活をするんで 그것이 우리 す。 신앙생활의 중심이에요. これが私たちの中心です。 그것을 만약에 떠난다면요 これがなければ 그냥 세상에 클럽 활동하고 틀린 게 없는 거예요. 世の中のサークル活動とかね、それと同じじゃないですか。 예수님이 있기 때문에 가치가 있는 겁니다. イエス様が私たちの中心であります。 그렇기 때문에 우리가 매일매일 전도도 해야 되겠고요. 私たちはそのためにイエス様の愛に感激して伝道す 덕을 るし、 세우는 좋은 일도 해야 되겠고요. そして教会の徳を高めるために一生懸命汗を流し、 세상 사람과 다른 자리를 구별해서 앉아야 되겠고요. そして世の中の人の生き方とは区別された生き方を選ぶんです。 힘들어도 앞장서서 봉사를 하는 거고요. そして疲れていても神様のことを考えるから力が出て奉仕ができるんです。 하나님 말씀이 이렇게 써 있으니까 내가 이렇게 살겠다고 나가는 줄로 そして 믿습니다. 神様の御言葉にこう書いてあるから私はこうしようと決心してもっと頑張れるんじゃないですか。 결론의 말씀입니다. 結論を申し上げます。 경건은 예수님 중심으로 사는 겁니다. 経験というのはイエス・キリストを中心に生きることです。 예수님 자체가 경건의 비밀입니다. イエス様ご自身が経験であります。 예수님과 더욱 가까이지셔서 イエス様ともっと仲良くなりましょう。 숨겨진 그 비밀을 여러분 깨달으시고요. イエス様の中にある奥義を私たちがもっと探しましょう。 그리고 다른 사람들이 모르는 하나님께서 내게 주신 그 기쁨을 여러분 소유하면서 신앙생활 하실 주님의 이름으로 축원드립니다. そして誰からも奪われることのない神様からの喜びを私たちが持って信仰生活をしたいと思います。 기도하겠습니다.